달 잘 살고 왔어요. 실제로 나는 이 팬클럽의 회장이니까 미쳤어? 뭐해? 두파라. 그런데 예상을 조금 가졌죠. 저건 뭐라고 하는 거예요? 멈추면 그거 떨어지고. 귀가 왜 그래? 잘 잤어? 뭐해? 이게 맨다이브, 머쉬룸 파스타, 돼지 등심이랑 오리까지 맞으실까요? 네. 돼지 등심 구운 망고 위에 고수 올려드리는데 고수는 따로 고수 준비해드릴까요? 괜찮으세요? 많이 주세요. 많이 드세요? 고수 괜찮으세요? 고수. 저는 괜찮습니다. 고수 아 그럼 많이 준비해드릴게요. 많이 예. 주세요. 9월 중순까지 거의 일을 그게 당연히 토마호크인데? 토마호크. 토마호크처럼 생겼는데 진짜? 그 만화책 만화고기 아시죠? 만화고기. 너 거짓말하지 말고 상상하지 말고 전거를 밝혀서 나한테 왜 그렇게 생각하는지 얘기해봐. 뭐 이런 식으로. 그러면 지금까지 쭉 얘기한 거 표로 만들어줄 수 있니? 뭐 이러면 막 너무너무. 근데 진짜 거기 한 4개는 쓰고 있는 것 같아요.
여기 뭐 챗GPT하고 펄플렉시티라는 거 하고 왜요?